సిద్దిపేట తెలంగాణలో మైనారిటీ రెసిడెన్షియల్ స్కూల్లో ఉండే బాలబాలికలు ఒకే రోజు 107 మంది అస్వస్థతకు గురయ్యారు. సిద్దిపేట అంటే అది హరీష్ రావు కంచుకోట. సిద్దిపేట తరచూ వెళ్తూ ఉంటాడు. తర్వాత హరీష్ రావు ప్రస్తుతం ఆరోగ్య శాఖ మంత్రి. ఈ 107 మందికి ఫుడ్ పాయిజనింగ్ అంటే వాంతులు, విరోచనాలు, కడుపు నొప్పి వస్తే ఒక 20 మందిని హాస్పిటల్లో అడ్మిట్ చేశారు. మిగతా వారికి ఆ స్కూల్ ప్రాంగణము, హాస్టల్ ప్రాంగణంలోనే చికిత్సలు జరిపి వాళ్ళు కోలుకునేలా చేశారు. అదృష్టవశాత్తు ఒక్కరు కూడా మరణించలేదు. సకాలంలో స్పందించటం వల్ల కలుషిత ఆహార పానీయాల వల్ల సంభవించిన అతిసార వ్యాధి, వాంతులు, విరోచనాలను సమర్థవంతంగా నియంత్రించగలిగారు. అక్కడ కొంతమంది చికెన్లో వంకాయ కలిపి వండటం వల్ల ఈ ఫుడ్ పాయిజనింగ్ జరిగిందంటే, వంకాయ, చికెను లేదా కూరగాయలను మాంసము తినటం వల్ల కలిపి ఏ కూరగాయ వండినా ఈ ఫుడ్ పాయిజనింగ్ జరగదు. ఎప్పుడు ఫుడ్ పాయిజనింగ్ జరుగుతుందంటే, సేకరించిన చికెన్ కానీ మటన్ కానీ అది నిల్వ ఉన్న మాంసం లేదు, మాంసము సరిగా ఉడకనప్పుడు మాంసము మనము డీప్ ఫ్రీజర్లో గడ్డగట్టించి నిల్వ ఉంచాలి. ఫ్రిడ్జ్లో కింద కంపార్ట్మెంట్లో పెడితే అది ప్రయోజనం ఉండదు. గడ్డకట్టిన మాంసము, గడ్డకట్టిన చేపలు, రొయ్యలు మాత్రమే సురక్షితము. కింద డోర్లలో, కింద ఛాంబర్లో పెట్టిన ఏదైనా మాంసాహారము ఒక అరగంట, గంట, 2 గంటలు మాత్రమే. లేదు, వండిన తర్వాత పెట్టుకోవచ్చు. వండని ఉప్పు కారం వేయకుండా, వేయించకుండా మాంసాహారము తప్పనిసరిగా డీప్ ఫ్రీజ్లో పెట్టి గడ్డ కట్టించడం తప్పనిసరి. వర్షాకాలంలో అతిసార వ్యాధి, గ్యాస్ట్రోఎంట్రైటిస్, ఫుడ్ పాయిజనింగ్ రావటం సహజమే. వాళ్ళు తాగిన మంచినీళ్ళలో కలుషితమై ఉండవచ్చు. దాంట్లో ఈకోలై అనే సూక్ష్మక్రిములు కానీ వైరస్ల ప్రభావం వల్ల కానీ జరిగి ఉండొచ్చు. అందుచేత వేసవి కాలంలో మనం ఎలా ఉన్నా వర్షాకాలంలో మాత్రము తప్పనిసరిగా నీటిని వడపోసి కాచి చల్లార్చి నీళ్ళు మాత్రమే తాగాలి. గోరువెచ్చని నీళ్లు తాగటం చాలా శ్రేయస్కరం. కనుక రెసిడెన్షియల్ హాస్టల్స్, గవర్నమెంట్ కానీ ప్రైవేట్ కానీ వడపోసి కాచి చల్లార్చిన గోరువెచ్చని నీళ్లు పిల్లలకు, సిబ్బందికి, బోధనేతర సిబ్బందికి ఇవ్వటం మంచిది. అలాగే డే స్కాలర్స్గా ఉంటున్న తల్లిదండ్రులు వాళ్ళ పిల్లలకు ఫ్లాస్క్లో గోరువెచ్చని నీళ్ళు ఇచ్చి స్కూలుకు పంపించడం ద్వారా మధ్యాహ్న భోజన సమయంలో గోరువెచ్చని నీళ్లు తాగితే ఆరోగ్యానికి మంచిది. ఈ గోరువెచ్చని నీళ్ళకి మరొక ఉపయోగం కూడా ఉంది. గోరువెచ్చని నీళ్లు తాగటం వల్ల మలబద్ధకాన్ని నివారించవచ్చు. ఉదయాన్నే నిద్ర లేవగానే సుఖ విరోచనం జరుగుతుంది. తీసుకునే ఆహారము వర్షాకాలంలో వేడివేడిగా ఉండే ఆహారం మాత్రమే తినాలి. వండిన ఆహార పదార్థాలు తప్పనిసరిగా కప్పి ఉంచాలి. నిలవ ఉన్న ఆహారము తినకూడదు. ఉదయము వండిన ఆహారం ఉదయము, సాయంత్రము వండిన ఆహారం సాయంత్రం మాత్రమే వాడాలి. రాత్రిపూట నిలవ ఉంచి ఉదయాన్న వాడటము మంచిది కాదు. తర్వాత పిల్లలకి, పెద్దవాళ్ళు ఎవరైనా కూడా భోజనము చేసే ముందు సబ్బుతో తప్పనిసరిగా చేతులు కడుక్కోవాలి. ఆ విధంగా చేతిపై ఉండే సూక్ష్మక్రిములు, వైరస్లు, బ్యాక్టీరియాలను శుభ్రపరచుకోవచ్చు. పిల్లలు ఫ్యాషన్ కోసమని గోళ్ళు పెంచుతుంటారు. ఈ గోళ్ళు పెంచటము మంచిది కాదు. గోళ్ళ సందులలో క్రిములు ఉంటాయి. కొంతమంది పిల్లలు గోళ్ళు కొరుకుతూ ఉంటారు, చెడు అలవాటు. కొంతమంది ఏళ్ళు కొరుకుతుంటారు. కొంతమంది అనాలోచితంగా వేళ్ళు నోట్లో పెట్టుకోవటం, లేదా కొంతమంది పెన్సిలు, పెన్ను అదొక చెడ్డ అలవాటు, నోట్లో పెట్టుకుంటారు. పెన్సిలు, పెన్ను నోట్లో పెట్టుకోకూడదు. అది చెడు అలవాటు, దాన్ని మానివేయాలి. అలాగే మలమూత్ర విసర్జన చేసిన తరువాత తప్పనిసరిగా సబ్బుతో చేతులు కడుక్కోవాలి. ఆరుబయల ప్రదేశాలలో మలమూత్ర విసర్జన చేయరాదు. ఆరుబయల ప్రదేశంలో మల విసర్జన చేసినప్పుడు ఇటువంటి అంటువ్యాధులు ప్రబలుతాయి.
అతిసార వ్యాధి, ఫుడ్ పాయిజనింగు, గ్యాస్ట్రోఎంట్రైటిస్, కలరా, కామెర్లు, టైఫాయిడ్ లాంటి వ్యాధులు వర్షాకాలంలో ఎక్కువగా ప్రబలుతాయి. పిల్లలు కానీ పెద్దవాళ్ళు కానీ ఇల్లు దాటి బయటకు వెళ్ళేటప్పుడు తప్పనిసరిగా పాదరక్షలు, చెప్పులు కానీ బూట్లు కానీ వేసుకోవాలి. మనము బయట తిరిగి వచ్చిన తర్వాత బయట ఉపయోగించే చెప్పులు బూట్లు ఇంట్లోకి వేసుకు వెళ్ళకూడదు. ఇంటి ప్రధాన ద్వారం బయటే ఉంచాలి. ఇంటి లోపల వాడటానికి ప్రత్యేకంగా పాదరక్షలు, స్లిప్పర్స్ ఉంచాలి. టాయిలెట్, వ్యక్తిగత మరుగుదొడ్డిని మన ఇంట్లో శుభ్రంగా ఉంచుకోవాలి. ఇంటి లోపల ఈగలు వాలకుండా చూసుకోవాలి. ఈగలు వాలిన స్వీట్లు కానీ పండ్లు కానీ ఆహార పదార్థాలు కానీ తినకూడదు. పండు బాగా మిగల పండిపోయి మెత్తగా అయిపోయి గుజ్జుగా అయిపోయిన పండ్లు తినకూడదు. మామిడి పండ్లు కానీ అరటి పండ్లు కానీ ఏ పండైనా కుళ్ళిపోతే కొద్దిగానే కుళ్ళిపోయిందని ఆ భాగము తీసి మిగతా భాగము తినకూడదు. కుళ్ళిన పండుని పూర్తిగా విసర్జించాలి. అవసరానికి మించి బాగా మెత్తబడిపోతే అటువంటి వాటిని తినకూడదు. ఇటువంటి జాగ్రత్తలు పాటించవలసిన అవసరము పెద్దవాళ్లకు, పిల్లలకు ఉంది. తర్వాత స్కూల్ బయట, పట్టణాలలో, గ్రామాలలో తినుబండారాలు రోడ్డు పక్కన పెడతారు. ఆ రోడ్డు పక్కన ఉండే తినుబండారాలు పిల్లలు తినకుండా నివారించాలి. ఈ సీజన్లో పండ్ల రసాలు, మరి షుగర్ కేన్ జ్యూస్, చెరుకు రసము, ఆ బండ్ల చుట్టూ కూడా ఈగలుంటాయి. కనుక రోడ్డు పక్కన వండే వంటకాలు పిల్లలు పెద్దవాళ్ళు ఎవరూ తినకుండా ఉండవలసిన అవసరం ఉంది. ఈ ప్రత్యేక జాగ్రత్తలు తీసుకోవటం ద్వారా పిల్లలు పెద్దవాళ్ళు ఈ వర్షాకాలంలో వచ్చే వ్యాధుల నుంచి దూరంగా ఉండవచ్చు. వీటితో పాటు వర్షానికి తడవకుండా పిల్లల్ని కాపాడవలసిన అవసరం ఉంది. వర్షం పడుతుంటే పిల్లలు ఆనందంగా వర్షంలో తడిసి వాళ్ళు ఉల్లాసంగా తిరుగుతూ ఉంటారు. ఒకవేళ బైక్ మీద కానీ మనం వచ్చినప్పుడు తల తడిస్తే, బట్టలు తడిస్తే బట్టలు తీసి తల తుడుచుకోవాల్సిన అవసరం ఉన్నది. బైక్పై ప్రయాణిస్తున్నప్పుడు వర్షం వస్తుంటే ఆగండి. బైక్ను ఒక పక్క పెట్టి షెల్టర్లో నిలబడి వర్షము తగ్గినాక ప్రయాణము చేయండి. ఇప్పుడు 4వ కోవిడ్ వేవ్ వస్తుందని సందర్భంలో వర్షానికి తడవటం వల్ల దగ్గు పడిసం రావటము, రోగ నిరోధక శక్తి తగ్గటము జరిగే అవకాశం ఉంది. కనుక వర్షంలో ఎవ్వరూ కూడా తడవకూడదు. బయటకు వెళ్ళేటప్పుడు గొడుగు, రెయిన్ కోట్ వేసుకుని వెళ్ళటము ద్వారా మిమ్మల్ని మీరు రక్షించుకోవచ్చు. ఈ జాగ్రత్తలు అందరూ కూడా పాటించి అంటువ్యాధులకు దూరంగా ఉండండి. హాయ్ ఫ్రెండ్స్, మా ఛానల్లో అన్ని వీడియోస్ మిస్ కాకుండా చూడాలి అనుకుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ని ప్రెస్ చేయండి. లైక్, షేర్, కమెంట్.